ఉదయం వండిన నాటుకోడి కర్రీ అయితే అయిపోయింది. ఇంకా నైట్కి ఏం వండాలిరా బాబు అని తలముత్తుకునే టైంకి మా పక్కన ఉన్న అరటిగేలు అయితే గుర్తొచ్చింది. ఎలాగో పరుగుకి వచ్చింది కాబట్టి ఇంకా అరటిగేలు అయితే కొట్టేసాము. అరటి చెట్లు ఎప్పుడు గెలు దించినా ముచ్చటగా 12 కన్నా ఇంకెక్కువ కాయవు. ఎక్కువ కాసేంతే అమ్ముకొని ఎక్కడ బతికేస్తామని భయం ఏంటో కానీ అర్థం కాదు. మొత్తానికి ముచ్చటగా 12 కాయలు మాకు 2-3 రోజుల కన్నా ఇంకెక్కువ రావు. ఇంకా ఎలాగో అరటికాయలు దించాం కాబట్టి ఫస్ట్ గా అయితే అరటికాయ బజ్జీ వేసుకుందాం అనుకున్నా. తీరా చూస్తే ఆయిల్ నిండుకుంది. మేము ఇంట్లో కావాల్సిన సరుకులు తెచ్చుకోవాలంటే మినిమం ఒక 5 కిలోమీటర్లు దాటి వెళ్ళాలి. పోనీ వెళ్ళి తెచ్చుకుందాం అంటే పోనీ ఆటోలు ఏమైనా దొరుకుతాయా? ఒక అరగంట కోటి గంట కోటి తప్ప ఇంకెక్కువ రావు. వచ్చిందిరా బాబు తలకాయ నొప్పి అనుకొని ఇంటి దగ్గర ఉండి ఉన్న దాంట్లో వండుకోవడం తప్ప ఇంకేం చేయలేం అనమాట. ఫోన్లే ఈ రోజు కాకపోతే రేపైనా అరటికాయ బజ్జీ వేసుకోవచ్చు అనుకున్నా. ఇంకేం చేస్తాం, ఇంకా అరటికాయ టమాటా కర్రీ అయితే వండుకున్నా. మొత్తం 6 అరటికాయలతో కూర అయితే వండుకుందాం అనుకున్నా. కానీ ఎవరు తింటారు? బజ్జీలు వేస్తే అందరూ తింటాము, కూర మాత్రం ఎవరికి ఎక్కదు. అందుకనే నాకు ఇష్టమని నా కోసమే ఒక 3 అరటికాయలు మట్టుగా వండుకొని చక్కగా టమాటా వేసుకుని అరటికాయ కర్రీ అయితే చేసుకున్నా. మా ఇంట్లో వాళ్ళకి ఎలాగో అరటికాయ కర్రీ ఎక్కదు కాబట్టి వాళ్ళ కోసం 2 గుడ్లు ఉంటే వాళ్ళ కోసం ఒక ఆమ్లెట్ వేసి అయితే పెట్టేసాను. అసలు నిజం చెప్పాలంటే నాకు అరటికాయ కర్రీ ఎక్కదు, కానీ ఏం చేస్తాం, కొన్ని తినాలంటే కొన్ని మానేయాలి. ఎందుకు ఈ రోజు అరటికాయ కర్రీ కావాలనిపిస్తుంది కాబట్టి అరటికాయ కర్రీ చేసుకున్నా. ఇంట్లో గుడ్లున్నా నాకు మాత్రం గుడ్లు మాత్రం ఎక్కవు. ఎప్పుడో తింటే ఒక్కొక్కసారి తప్ప ఇంకెక్కువ తిన్నాం. ఇంక ఈసారి మాత్రం అరటికాయ కర్రీ మాత్రమే తిన్నా. ఏ మాటకు ఆ మాట చెప్పాలంటే ఈ రోజు మాత్రం అరటికాయ కర్రీ మాత్రం సూపర్ అంటే సూపర్ వచ్చింది. ఏమో రేపు బజ్జీలు వేసుకుంటా అవి వస్తాయో రేపు మాత్రం ఒక వీడియో మాత్రం పెడతా కంపల్సరిగా. మీరు మాత్రం నా ఛానల్ ని చూసి వెళ్ళిపోవడం కాదు, నా ఛానల్ మీకు నచ్చినట్టయితే ఒక సబ్స్క్రైబ్ చేసుకోండి, అలాగే ఒక లైక్ ఇచ్చేయండి. ఎందుకు మీకు అరటికాయతో చేసిన ఫ్రై అంటే ఇష్టమా, బజ్జీ అంటే ఇష్టమా, లేదంటే కర్రీ అంటే ఇష్టమా కామెంట్ చేయండి. మళ్ళీ చెప్తున్నా, నా వీడియోస్ మరిన్ని చూడాలనుకుంటే నా ఛానల్ని మాత్రం కంపల్సరిగా సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి. థ్యాంక్ యూ ఫర్ వాచింగ్. బై బాయ్. ఉంటాను.